안녕하세요. 전일승 공인중개사입니다. 전일승 공인중개사가 오늘은 서산 시내와 가까운 인지면 남정리 송림속에 위치한 벽난로가 있는 전원주택을 소개해 드리겠습니다. 오늘의 주택은 계획관리지역에 위치하고 있는 대지가 303평의 2층 목조주택으로 철제 대문이 설치가 되어 있습니다. 주택의 전면의 모습입니다. 그리고 잘 가꾸어진 잔디 정원에는 각종 관상수와 정원수가 심어져 있습니다. 현관 앞에는 넓은 목재 데크와 함께 상단에는 파고라가 설치가 되어 있습니다. 토질이 좋은 넓은 텃밭이 있으며 후면에는 넓은 창고가 있습니다. 드론 영상을 통하여 설명을 드리겠습니다. 영상에서 보시는 바와 같이 주택 단지 내에 위치하고 있으며 포장도로와 접하고 있습니다. 정남향을 향하고 있으면서 채광이 좋을 뿐 아니라 멀리까지 조망이 좋은 예쁜 정원이 있는 2층 목조주택으로서 서산 시내와 가까워서 사실상 시내권에 위치한 인지면 남정리 송림속에 벽난로가 있는 2층 목조주택입니다. 계획관리지역에 위치하고 있으며 거실을 기준으로 남향을 향하고 있는 정원이 예쁜 접근성이 양호한 주택입니다. 일반 목고지로 건축하고 연면적은 166.31제곱미터 50.3평에 방 3개와 욕실 2개가 있으며 2020년 9월에 사용 승인을 받은 서산 시내와 가까운 송림속에 정원이 예쁜 벽난로가 있는 전원주택입니다. 자차로 10분 거리 내 학교와 관공서, 금융기관 등 모든 인프라가 갖춰져 있으며 현관 앞에는 넓은 목재 데크와 함께 데크 위에는 파고라가 설치되어 있으며 고급스러운 벽난로와 토질이 좋은 텃밭과 넓은 창고가 있는 주택으로 매매가는 4억 5천만 원입니다. 송림 속 벽난로가 있는 전원주택은 멀리 서산의 명산 도비산을 배경으로 하는 전원주택으로서 지금부터 현장에서 방송을 해드리겠습니다. 자, 입구에는 2대의 주차가 가능한 주차장이 있습니다. 그리고 철제 대문이 설치가 되어 있고요. 아주 잘 가꾸어진 잔디 정원과 함께 고가의 관상수가 많이 심어져 있습니다. 자, 주택의 좌측면과 전면의 모습인데요. 영상에서 보시는 바와 같이 전면에는 파고라를 설치하시고 데크 위에 파고라를 이렇게 설치하셨습니다. 자, 정원에는 영상에서 보시는 바와 같이 고가의 관상수와 정원수가 이렇게 심어져 있습니다. 주택의 전면의 모습을 보여드리고 있습니다. 넓고 큰 목재 데크 위에는 파고라가 설치가 되어 있고요. 자, 목재 탁자도 이렇게 놓여져 있는데요. 전원주택 치고는 텃밭이 너무 큰 것 같습니다. 아주 가지나 고추 여러가지 작물이 잘 자라고 있고요. 전원주택답게 불뚝도 이렇게 만들어 놓으셨고요. 창고가 있습니다. 창고도 이렇게 널찍하게 한 4평에서 5평 정도 되게 만들어 놓으셨습니다. 자, 주택의 후면의 모습인데요. 후면에도 파고라를 설치해서
옆집과의 경계 사이에는 아주 이것저것 다용도로 이렇게 생활을 하시고 계시고요. LPG 벌크통도 보이고 있습니다. 그리고 후면에서 바로 밖으로 나갈 수 있도록 이렇게 쪽문도 만들어 놓으셨습니다. 저 넓고 큰 목재 데크 위에는 앞에서 말씀드린 것 같이 파고라가 설치가 되어 있습니다. 그리고 단열 현관문이 설치가 되어 있습니다. 그럼 내부를 한번 살펴보도록 하겠습니다. 자, 넓고 큰 현관에는 신발장이 넓고 크게 설치가 되어 있으며 중문이 설치가 되어 있습니다. 자, 왼쪽에는 넓고 큰 주방이 있습니다. 주방과 거실은 완전 분리가 되어 있습니다. 주방에서 목재 데크로 나가는 출입문도 설치가 되어 있고요. 수납장이 많이 설치가 되어 있는 주방은 취사는 인덕션을 채택을 하고 있습니다. 그리고 주방 옆에는 넓고 큰 다용도실이 있습니다. 보조주방이 이렇게 설치가 되어 있는데요. 아주 널찍하게 이렇게 설치가 되어 있습니다. 그리고 뒤편에 후면으로 나가는 출입문과 함께 후면에도 조그맣게 목재 데크가 설치가 되어 있습니다. 자, 지금 보시는 영상은 공용 욕실입니다. 환기창도 설치가 되어 있고요. 선반까지 이렇게 설치가 되어 있어 가지고 아주 편리하게 사용을 하시고 계십니다. 자, 오늘의 하이라이트, 층고가 높은 조망이 좋은 거실입니다. 아주 널찍하게 이렇게 설치가 하셨는데요. 벽난로도 난로도 고급스럽게 이렇게 설치를 하셨습니다. 자, 1층에 방 2개인데요. 두 번째 방입니다. 아주 널찍하고요. 그 옆에는 안방이 있습니다. 남향을 향하고 있기 때문에 채광이 좋을 뿐 아니라 멀리까지 아름다운 조망을 보여주고 있습니다. 그리고 안방 욕실이 있습니다. 환기창이 설치가 되어 있으며 선반이 설치가 되어 있어서 아주 편리하게 사용을 하시고 계시고요. 널찍한 양쪽으로 붙박이장이 이렇게 설치가 되어 있고요. 오른쪽에는 장롱입니다. 드레스룸을 만드셨습니다. 자, 2층으로 올라가는 계단인데요. 계단 밑을 이용한 창고도 설치가 되어 있고요. 2층 계단도 아주 튼튼하고 고급스럽게 이렇게 만드셨습니다. 자, 2층에는 방 1개와 지금 보시는 공간이 1개가 더 있습니다. 그리고 널찍한 2층 욕실입니다. 그리고 2층에는 거실이 있습니다. 서산의 명산 도비산을 배경으로 하는 채광이 좋고 층고가 높은 거실입니다. 그리고 2층 방입니다. 2층 방도 아주 널찍하게 이렇게 배치를 하셨습니다.
서산 시내와도 가까운 곳에 위치하고 있어서 사실상 시내권에 위치하고 있는 예쁜 정원과 멀리까지 조망이 좋은 소나무 숲속에 위치하고 있는 전원주택을 소개해 드렸습니다.